สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาจะลงแนวทางของลาวพัฒนาค่ะ มื้อนี้มื้อใหม่เป็นวันจันทร์เนาะค่ะ วันจันทร์วันที่ 12 ลาวพัฒนาออกมื้อแลงค่ะ 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติแต้วน้อยค่ะ เอฟซีแต้วน้อยเป็นจั่งใดน้อค่ะ ดีใจนำเด้อผู้ใดได้ ไผได้ไผโชคไผหมานดีใจด้วยเนาะค่ะ ของแต้วน้อยเข้าไป วิ่งรูดของเพิ่นมีสามตัวเข้าสองตัวเนาะค่ะ ลาวพัฒนาวันที่ 9 ออก 905 09 ล่างค่ะ วิ่งรูดเข้าไป 5 กับ 0 0 นี่ทั้งบนทั้งล่างเนาะค่ะ 50 เพิ่นเข้าตัวกลับ แต่เป็นตัวเน้นตัวเจาะเนาะค่ะ เป็น 50 ตัวเน้นตัวเจาะของแต้วน้อย เอฟซีได้นำเพิ่นดีใจด้วยค่ะ ดีใจนำ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของแต้วน้อย วันที่ 7 ก็เข้าไปอยู่ค่ะ ยังไม่หลุด วิ่งรูดของเพิ่นยังเข้ามาอยู่เนาะค่ะ ยังไม่หลุด มื้อนี้มื้อใหม่แล้วพี่น้องมาตามต่อเอฟซีแต้วน้อย เตรียมแคปหน้าจอค่ะ แล้วไปต่อกับแต้วน้อย ลาวพัฒนาค่ะ มื้อนี้วันที่ 12 เนาะ วิ่งรูดค่ะ แต้วน้อยให้มา 6 0 กับ 3 สองตัวค่ะ สี่หาง 60 63 30 90 ค่ะ สามตัว 603 690 วิ่งรูดค่ะ เด่นให้ 6 กับ 3 ค่ะ รอง 0 เด่น 6 รอง 0 แล้วก็เด่น 3 วงกลมให้สองตัวค่ะ แต้วน้อย วงกลมให้สองตัว 6 กับ 3 สามหางค่ะ สองตัว สองตัวสามหาง แต้วน้อยเด่นให้ เน้นให้ 06 63 30 ค่ะ สามตัวเน้นหางเดียว 603 ค่ะ แต้วน้อย ไผจะตามต่อกะแคปหน้าจอเนาะค่ะ เป็นของวันนี้วันที่ 12 เป็นวันจันทร์ ไผจะไปกับแต้วน้อย มื้อแลงแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แต้วน้อย เอฟซีเพิ่นล้นหลาม กราบขอบบุญขอบคุณหลายๆ ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง แคปหน้าจอค่ะพี่น้อง เอฟซีแต้วน้อย ลุ้นกันมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ แต้วน้อย ซื่อจนเพิ่นเป็นตาฮักเนาะพี่น้อง ซื่อเป็นตาฮักแต้วน้อย ตัวจริงเสียงจริงเพิ่นยิ้มดีดีตั๊ว ยิ้มก่อนเว้าเด้แต้วน้อย เอาไปต่อค่ะ ไปต่อ ไปต่อกับลุงส่งเนาะค่ะ ลุงส่ง เคลื่อนกล้องจักหน้อยหนึ่งเด้อพี่น้อง น้อยหนึ่งค่ะ ของลุงส่งค่ะ เอฟซี ของลุงส่ง ที่ผ่านมาเนาะค่ะ วันที่ 9 ประวัติลุงส่ง ลาวพัฒนาออก 905 สามตัวบน 09 ล่าง วิ่งบนล่างของลุงส่ง สองตัวค่ะ สามตัวเนาะ หลุดไปของลุงส่ง กราบขอโทษขออภัยเอฟซีแทนลุงส่งเนาะค่ะ แนวทางเพิ่นบ่เข้าบ่เดิน สองงวดเจ๊ตาให้เบิ่งก็บ่เป็นหยังค่ะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แล้วก็เป็นกำลังใจให้เอฟซีนำ แนวทางเพิ่นบ่เข้าก็กราบขอโทษขออภัยแทนลุงทรง เป็นเพียงแนวทางเนาะค่ะ แล้วก็ขอกราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แนวทางลุงทรงค่ะ มาใหม่แล้วมื้อแลงมาไปต่อ เอา เอฟซี เตรียมแคปหน้าจอไว้ค่ะ แคปหน้าจอแล้วไปต่อกับลุงทรง 2 ทุ่มครึ่งเนาะค่ะ แคปหน้าจอแล้วไปต่อกับเพิ่นมื้อแลง แนวทางมีเข้ามีหลุดเนาะค่ะพี่น้องเอฟซี มีเข้ามีหลุดอะไรก็เกิดขึ้นได้เนาะค่ะ มื้อแลงเฮามาไปใหม่ พิจารณาใหม่เนาะค่ะ ชอบก็จัด แคปหน้าจอไว้ ลุ้นกันมื้อแลง มาไปนำกันค่ะพี่น้อง กับลุงทรงลาวพัฒนา ไปด้วยกันตอนแลง วิ่งรูดค่ะ ลาวพัฒนาแนวทางเพิ่นให้มา 4 กับ 8 4 กับ 8 สองตัวเขาหกหางของลุงทรง 24 54 64 28 58 98 ค่ะ กัน มีกันสองหางเนาะค่ะ กันสองตัวสองหาง 94 กับ 68 ค่ะ สามตัวสามหาง 724 928 598 วิ่งรูดเพิ่นเด่นค่ะ ทั้ง 4 ทั้ง 8 สองตัวลุงทรงวงกลมให้เท่ากันค่ะ สองตัวนี่เพิ่นเน้นสี่หางค่ะ 24 กับ 64 28 กับ 98 ค่ะ ลุงทรงวงกลมให้ พี่น้องจับตามอง อย่ามองข้ามตัวกันของลุงทรงเนาะค่ะ เพราะว่าเพิ่นเคยกันมาแล้ว เข้าไปทั้งบนทั้งล่างพุ้นเด้อของลุงทรง อะไรก็เกิดขึ้นได้เนาะค่ะ แนวทางลุงทรง เพิ่นกัน 94 กับ 68 ค่ะ ยิ่งกันยิ่งมาบ่ลุงทรง เอามาลุ้นกันเนาะค่ะ สามตัวสามหางนี่เพิ่นก็เน้นให้ 72 928 แล้วก็ 598 เนาะค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทาง แคปหน้าจอค่ะ ใครจะไปต่อกับลุงทรง แคปหน้าจอค่ะ ลุ้นกันใหม่มื้อแลงค่ะ กับลุงทรง ลุ้นกันใหม่ไปต่อเนาะค่ะ เอฟซีใหม่ถ้าเขาเพิ่งผ่านเขามาเห็นเนาะค่ะ มีผู้มาครั้งแรกเพิ่งเข้ามารับชมกับเจ๊ตา แต่อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ ไผยังบ่ทันได้กดติดตามทางช่องของเจ๊ตาพารวย ถ้าชอบแนวทางเดียวกัน แนวทางลาวพัฒนาในคลิปนี้เนาะค่ะ ก็กดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวยเนาะค่ะ แคปหน้าจอไว้แล้วก็กดติดตามไว้ ชอบของผู้ใดก็จัดของผู้นั้นค่ะ ชอบของใครก็จัดของคนนั้น ไทยมักม่วน เอาไทยมักม่วนว่าซั่นพี่น้องเลย มักม่วนคักเนาะเจ้าเจ๊ตาว่าติ ไทยมักหวยค่ะ ไทยมักหวย ไทยมักหวย วันที่ 9 ที่ผ่านมา ไทยมักหวย สามตัว 905 สามตัวบนเนาะค่ะ 09 ล่าง ไทยมักหวยเข้าไป 9 9 ตัวเดียวเนาะค่ะ เข้าไปบนล่าง สายวิ่งสายรูด สองตัวมาหนึ่งตัวค่ะ วันที่ 7 หลุดไปสองงวด เจ๊ตาให้เบิ่ง ให้เบิ่งสองงวดเนาะค่ะ มีเข้ามีหลุดเนาะ เอฟซีใหม่เพิ่นเข้ามา เพิ่นก็ได้เห็นชัดเจนที่ผ่านมาประวัติเนาะค่ะ ว่าเข้าจักงวดหลุดจักงวดเนาะค่ะ แต่เจ๊ตาให้เบิ่งแค่สองงวดเนาะค่ะพี่น้อง ในช่องของเจ๊ตา ประวัติของหลายๆเซียน เจ๊ตาให้ดูแค่สองงวดเนาะค่ะ ถ้ามีเข้าต่อเข้าติดก็มีอยู่สามงวดค่ะพี่น้อง ถ้าเซียนเพิ่นติดๆกันสามสี่งวดก็ให้ดูเนาะ ไทยมักหวยค่ะ มาไปนำกันมื้อแลง ลาวพัฒนาเพิ่นให้มาแล้ว วิ่งรูดค่ะ เพิ่นให้ 2 กับ 5 สองตัวสี่หางค่ะ 25 26 50 51 เบิ้ล 22 55 สามตัวสามหางค่ะ 251 526 551 สองตัวค่ะ เพิ่นวิ่ง สองตัววิ่งรูดเด่นเท่ากัน 2 กับ 5 ไม่มีรอง จับตามอง สายวิ่งสายรูด สองตัว 25 กับ 51 ค่ะ เพิ่นเน้นให้ สามตัวเน้นหางเดียว 551 แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับไทยมักหวยมื้อแลง กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตาเนาะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา โชคดีกันทุกคนค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ